那你上班就上班，就去就走嘛。那不，没用，就是这样的。这样，那不，那不，他没搞，搞就没啥的，就退休，交点。มันที่ได้ก็ตกแต่งบอกว่าคุณก้อนที่ได้ธรรมดาค่ะมันมีนายคอนอ๋อเด้ถ่ายได้ก็โดโดรถยนต์โดรถยนต์บ่าก็โดรถยนต์ฉันสมาชิกก็ได้ดังรถยนต์ได้บ่าก็หายมาปริมัดบ่าไอ้มาก็มาจะเอาหมดสมาชิกมองบ่ารถยนต์ตั้งปีมาหมดลึกลึกโขยะลึกโขยเอาอย่างนี้สปูลก้มยีพีซานจังดักย่อมนะมาอุ้ยควัดสำเร็จควัดตัดทองทองจังเท่นะตาควัดอัดเมียนบ้านท่าสำลดมวยเองไอ้ใจเน่เมียนตะควัดนั่งเตะเพียท่าควัดอัดลูกเทียนโกได้เนี่ยแต่ควันนั้นคือโดนใจดิเรื่องจี๊กัดมันจี๊กัดโจมาก็มยิงพี่ชายเราถึงมาหนึ่งไม้เยอะอย่างแล้วโอนไอ้เมาด้วยแต่โอนไอ้เยอะนั่นแหละแล้วโอนไอ้เยอะนั่นแหละเนื้อเจตนาเนื้อโคตรมันน้องไอ้เจจ้ามึงจะเอาไปสกันนะลูกชูนะน้องแม่ลูกชมมาเลยจะมึงพอดเต้เนี่ยชมบอกเลยชมมาแม่นั่นแม่ลูกพี่จับไปลูกส่งตัวมาจัดการกันลูกจะมาจัดการจริงจริงคนลูกกันลูกจะจริงจริงคนมาจัดการอ๋ออะไรบ้างอะไรบ้างเมียอะไรอะไรแม่บอกลูกคนตัวไม่ส่งตัวอ๋อที่จริงที่คนตัวโอ้กอดเขาให้กอดเขาก็มาจะเอาบ่าอันนี้บ่าประมาณตุเตียนในชนบ่ากอดส่งบัญชีชมวิญในเรื่องราวในขนมกอดได้บ่ากำปองอ่ะในวัดฉบับในมดองที่คือกอดชีในชนบ่าประเภทการบริมาณในดอกกอดได้ยังให้สมาชิกยังกอดเตยให้กอดมาท่าสมาชิกยังมีสลัดทอดกอดมาสลัดทออ่ะมวยทอดอ่ะมวยสกอร์ไม่นะประเดี๋ยวตุเตียนจะชนยืนดังได้อันนี้แล้วสมาชิกกอดเนยกลายยังสั่นใบทัวการนายน้อมหนังสัวกอดบ้านชั่วบ้านจุ่มไปยังกันไหนนึงบางคนไปนลือดอนเน่บางทีไปนั่นเน่ยนะนู่นไอ้ยังคนไข้จะมวยจะมาแต่เจ้าเจ้าเลยจังเดี๋ยวบาฮาวโจลเมาลูกไอ้ซัวอะไรตามการเงี้ยนั่งตื้อเรื่องไอ้ลูกไอ้เมาอะไรกับเงาเงี้ยจะพอเราโยมน้องเอ๋ซัวแก้วนั่งคุยตับนั่นจะมาเล่นจ้างบอกเมื่อเช้าไงบอกถูกตัวแต่ตั้ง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 แต่บ่าประมาณไปเช็คเฮ้ยคือกอดแต่งปีเนี่ยได้บ่ากระจุนบ่าสี่ถึงเดือนแต่งปีเนี่ยโจขนมกอดได้นั่นคือทุกการบวกกับรัชจิตรกอลเฮ้ยคือกอดมีนเต้ประมาณตัวแทนแต่จนคือมีกับรัชจิตรกอลเต้ประมาณช่วยแชร์วิดีโอหนึ่งเนี่ยมวยดำใบจะใช้ดำเล็ดดำใบเอาบ่าบองปอนบานโยลบานเคยปีบ่าอันนี้จัดกอดอย่างไม่คือยังทอดดังที่ประมาณบ่าI'm going to go to the next one.
ขย่มเนี่ยเอาไอ้ลางเตยขย่มเนี่ยเอาเอาไอ้ลางเตยว่าแต่งเฮียกาประเทศโกได้เดี๋ยวมาดูประเทศผู้ใดใช่ตีนะอะไรอยู่ใกล้กันอ่ะคลั่งแล้วด้วยเหมือนมีปัญหานึงอะไรอยู่ที่ปัดทิพย์นั้นมันทําไปถึงรู้100ตัวนึงนะเข้าบ่ผมยืนได้ที่2ดิบ่ผมยืนยอมได้ที่2บ่าព្រះមាត់សូមបញ្ជាក់ម្ដងទៀតជុំវិញករណីហ្នឹងគឺគាត់បងប្រុសដែលពាក់អាវសគឺគាត់ជិះរយន្តមកក្នុងកោដៅអនុវត្តច្បាប់នៃរដ្ឋការរដ្ឋបន្ទឹងច្បាប់ចរាចរណ៍ផ្លូវគោករបស់សមត្ថកិច្ចដែលកំពុងតែអនុវត្តហើយក៏ត្រូវកម្លាំងសមត្ថកិច្ចយើងធ្វើការឃាត់បាទមិនមែនឃាត់ទេហៅរយន្តចូលដើម្បីធ្វើការសួរនាំសិនព្រះមាត់ទូតនិជនបាទសួរនាំសិនបាទហើយក៏សមត្ថកិច្ចឲ្យគាត់ទៅវិញទៅបាទឲ្យគាត់ទៅហើយក៏គាត់មកសន្ទុះក្រោយមកប្រហែលជាដំឡង10នាទីបាទ10នាទីទៅ5 10នាទីក៏គាត់បើករយន្តប្រភេទ507ជាមួយនឹង Alpha មួយគ្រឿងរយន្តសិតតែរយន្តសេរីទំនើបបាទរយន្តសេរីទំនើបមកដល់នឹងចំណោចចោលដែរគាត់សួរអាណាអាកធាត់អាស្គមណាបាទសួរហៅសមត្ថកិច្ចសតាអាកធាត់អាស្គមណាតែម្ដងប្រិមទុតិយជនបាទឯងមកដល់អរគុណខាងគាត់សូមបងឯងជួយជួយឲ្យខ្ញុំខ្ញុំលកខ្ញុំនិយាយធំៗសេរីខ្លាំងៗដាក់ខ្ញុំអូនឯងមកចឹងចង់មានម្ដងគាត់មានកាន់ជើងកងកម្លាំងទេតែខ្ញុំនិយាយពីខាងចឹងតែមានម្ដងស្អីអត់ទេយើងមានបានអរគុណអត់ម្ដងនិយាយមកក៏មានគេអត់ទេខ្ញុំអត់មានអាអភិបាលឯងនោះគេបងបងបងយើងមានខ្ញុំឯងអាខ្ញុំឯងមកចឹងខ្ញុំមានពូតែតែមិនបានប្រហែលនោះគេនិយាយផ្អែមអីទៀតបងមែនទេគ្រូបងប្អូនបងប្អូនយើងទៅគេបងយើងទៅខាងណាខ្លាំងហ្នឹងមែនហ្នឹងមានកៅយើងគេបណ្ដាលឲ្យគេដល់អូនឯងហ្នឹងទេមនុស្សគេមិនដែលគិតដូចអូនឯងហ្នឹងគាត់នេះទេសម្លេងខ្ញុំអត់មានអ្នកធ្វើធោះអាឲ្យអូនឯងទៅហើយទៅជាបងជាអ្នកខុសទៅវិញទៅជាបងឲ្យឯងបាទប្រិមត្តជួយ share វីដេអូនេះម្នាក់មួយដើម្បីចែកចម្លែកផងដែរប្រិមត្តបាទដល់ទីណាតែខ្ញុំអត់មានរឿងអីជាមួយលោកឯងទេខ្ញុំនិយាយតែប៉ុណ្្នឹងបានហើយខ្ញុំអត់មានបំភៀបំភៀនសិតអូនឯងឬក៏ស្អីអាណាទៅហោរឿងអូនឯងទេបងជាអ្នកស្រួលរឿងអូនឯងទៅហើយបងជាអ្នកខុសហើយមកពមានបងនៅក្នុងតុកយល់មុខនឹងទៀតខ្ញុំអត់មានថាពូខុសទេកូនតំឡងអីគំនុំជីទៅមកសាហើយយកឡានដូរថ្មីពីរគ្រឿងយកអាទំនើបយកមកសម្លុតខ្ញុំនោះអានឹងគេចង់និយាយអញ្ចឹងបាននិយាយថាទៅរូបភាពវាបានអញ្ចឹងខ្ញុំកូនខ្ញុំកូនមានលុយនិយាយមួយខ្ញុំស្រួលបាត់ហើយចូលម្នាក់ហ្នឹងមកគាត់ផ្ទះពួកខ្ញុំដែរលោកគ្រាន់តែបងតាមគាត់ទៅបងនេះបងគាត់ទៅបងនេះបងនិយាយអញ្ចឹងបាយចាប់ទៅរូបហ្នឹងបើបាក់ឡានគាត់ទៅផ្ទះខ្ញុំបាយទៅបាទឥឡូវបងវ៉ៃឥឡូវយ៉ាងម៉េចនេះណាហាបងជួយបានទៅគាត់ឲ្យខ្ញុំបើបានទៅគាត់ទេអត់ទៅគាត់ទេអត់ទៅគាត់ហ៎អត់ទៅគាត់ហ៎ទៅក្នុងនេះបងតាខ្ញុំក៏បានខ្ញុំបានមកត្រឡប់ជាមួយគំរោទេបងខ្ញុំមកគឺខ្ញុំថាអូនឯងមកប្រាគេនិយាយស្រួលបងឯងកុំនិយាយមួយខ្ញុំចឹងខ្ញុំគាត់តែជំរាបជូនអូនឯងបរិគេក្នុងបកពីច្បាប់បរិគេបកបរិហាគេទីសាធារណៈខ្ញុំដាក់ប្រដឹងឲ្យរំខានគោដៅខ្ញុំគេចប្រកាសខ្ញុំមនុស្សគោដៅបងតាបបសិននិយាយបកសាក់ខ្ញុំចិត្តបើខ្ញុំខុសមួយគាត់បាទបាទហើយសមត្ថកិច្ចបាទជាច្រើនកំពុងតែបាទធ្វើការអនុវត្តច្បាប់ហើយបាយគាត់មកអញ្ចឹងបាទនេះមានការជួលលេតិចទៅយើងខុសត្រូវចាំមើលគាត់ជិះមកដល់គាត់ថាមិនទេគោលការណ៍របស់នេះយើងសំខាន់ការមេបើយើងមានមេមានកៅចាយើងមាននេះដែរសំខាន់ពួកអស់នេះមក5ថ្ងៃក្រោយមកនិយាយចឹងជាមួយខ្ញុំថ្ងៃក្រោយក៏និយាយទៅខ្ញុំតោកដាក់ខ្ញុំពូនេះបានដេកបានខ្លួនតែពេលពូសមត្ថកិច្ចនិយាយសម្ដីធំដាក់គាត់ហ្នឹងគឺគាត់អត់ទាន់បាននិយាយទេទាំងអស់ពេលគាត់បើកឡានមកមុនដំបូងហ្នឹងគាត់មាននិយាយអីជាការណែនាំអីទេអូអត់មានការណែនាំអីគ
à pê có chi môn đồ bố có miếng ca này non mấy đó có chi lan từ hết có mặt từ đôi vô lan thì chậm nữa mà chi mau vinh mong ô này và hai chị quật miền slot rư quật an rồi chôn thì chậm nữa bây giờ mất ấy cả dương toàn đắng đấy phải mất mà phải mất đây cũng tôi sẽ nạp hai chữ buồn rồi nè nó mà chui xe bị đồ đi mình nè mua không bà ấy quật mơ là rồi chôn quật chót đó mà chẳng mà chỉ hiên phải lấy bà ấy mau bà rồi chôn sen chỉ mau pa thế phải mà tôi đang thấy chốn mà khơi nhảy bà rồi chôn thì tìm nơi có tiền pi cương nữa mà rồi chôn là bập hết pram rồi chất mà cương rồi chôn bập hết alpha mà cương cứ chót mà tật tăng lên lớp phải lấy trong món bà ấy bà lan rồi chôn na sập băng tới mau pa pui giờ tới có ni ai bà có dương đăng mấy trai bà hát pe bảy liệp hồ samantha lên đời xa thời hướng tích tuệ bên nắng quật cho máu quật cho ở một samantha kết móng phải mất bà sát ai vậy pia ạ sẽ đua thiết sát a có thoát đấy thì phải mất tu thân chôn bà có thoát đã scom ná vậy xem đấy ai nào mình ơi đọc có phải mất tu thân chôn nó đấy ô bà không được sam vào mũi mới tiết đấy prey mất này sam vào mũi mới tiết đấy bà alo smartie cách quạt rôn quạt tay snorka bà lấy cầm lăng xem mặt kích ở khoa rồi dôn qua tới non cái bà qua tôi mình nữ khoa rồi dôn tới non cái vì bà ở đòi bà xa ở ca chlon dự bò tam tu sắp rồi bà chỉ mỗi nâng lúc ở non cá rộng bà cứ gọi khoa rồi dôn thì mỗi nâng mình nữ tới non ca bà giờ bà xem mặt kích ở tới mà to ba thì mỗi nâng xem mặt kích chết thì prema tu tên thì chôn bà ở thiền âm phách thiền âm alo mấy vô qua tới Snong Ca tầng mà đứng tầng rồi vô tới Snong Ca bà ប្រិមិតឥឡូវកំពុងសមាជិកខតទាំងរជនបាទទាំងមនុស្សទៅស្នងការឋាននៅក្បាររាជធានីភ្នំពេញបាទទាំងយប់តែម្ដងបាទជំនវិញនៃករណីបាទមករំខានការប្រតិបត្តិការដែលកំពុងតែអនុវត្តច្បាប់រដ្ឋបន្ទឹងច្បាប់ចរាចរណ៍ផ្លូវគោកនេះប្រិមិតទូទាំងជនបងប្រុសដល់ពេលអាយសមិញយកឡើងវិញអូយកយកតែបងអាយសមិញប្រិមិតទូទាំងជនឲ្យបងមិញគាត់អត់មានប៉ាកែចអីមួយសមាជិកចេះហើយបាទ bà phải mất bà chị em nói tiếp cầm lăng xem mặt kết dương còn nơi tai bà ăn bọt bà chụp bắp chả cho bà to tiếp phong đá bà ăn bọt chụp bắp chả cho bà to tiếp phong đá chung bên nhà cạn này đi hiểu Thank you.
แล้วบ้องสมาร์ทเกจจุนนี่อัดมีนปัญหาไอ้ชิมวยนั่งนี่เลยไอ้กดเติมมกับพอดโคดายังอันวัดใช่ป่ะไปบ้องบ่าคอนตาจุนประเภทเพียร์มอยจัดประเลยลอยใช่ไหมฮาใบบ่าบ่าจุนเอลเอชประมอยจัดบ่าโอ้จุนสี่ตัวเนิบมาเพย์เมินเชียงบ่าเตือนนะยาบักการลอยๆอ่ะบองๆยมบ่าอักกุลประมาณตัวเดียวในโจนบ้านคอมเมนต์ขนมบ่าแพ็กบ่าแพ็กรบบ่าเทียนอัมยังชมบ่าอังกฤษเทียนอัมปอมิ้นอังกฤษเทียนอัมยังชมให้ขณะนี้ได้กำลังสมาธิเกิดกระสมปัจเจกมาดองที่ท่าคือควอดยนสีจำเนบนี้ให้นั่งมาชาร์จจนนำไปชูนเตอร์สนองการท่านแล้วก็บารีจะมีขนมปิ้งบาขนมการได้ก็จอมาออกลกในขนมบาโกดายรถปัดตังได้กำปองได้สมัติแก่กำปองแต่บางประเทศบัตรการรถปัดตังฉบับพิจารณาชอนี่บาเรามาตุเจนิชนจองน้ำมวยทอดอะมวยทอดบ่าแล้วกำรัดจีละก้อนลางตะบุญตะดาบุญเนี่ยไอ้ประมาณตุเตนในชนเมืองกำรัดผ้าปีนัยปัตตานีคือกำรัดแตงอ๋อคือตะบานประชุนตะผ้าปีนัยในสนองกาธานก็บารีจมิ่งปิงอัดคืออัดผ้าในกลายนี่บ่าบ่าประมาณปีเช่ามาลองที่คือกดได้ระดับตั้งบาปจราจรพลอยโกงนี่ในจำนวนหนึ่งบดายพลอยชีเลยเพียมสันนิคนงสกัดไซเกลขันไซเกลริจิมลุ่มเป่งสันนิคนงบ่าตัวมุกหนึ่งปีเช่าไล่ไซเกลยังตัวตามต้องให้กำลังยื่นกับพงแต่อันวัดระดับตั้งบาปจราจรบ่าอย่างกระดาษกกนี้แตงมาพ่ายพรำขาดกรองตามมาดองในดอยมิงภาษาระบบสมดายจลาฮอมรวมอยู่บนสมภาษาระบบนึงบ่าโลกบ่าแกสนองการก็บารีชนิดนุ่มปิ้งบ่าแล้วคือมีนมันดูใส่มันเนี้ยเดี๋ยวได้ยังตอนดังท่าจีเอ้ยังโคตรเด้จอมาดอมาอันรากุมมาจอมอันรากุมไหมประเมติจันทร์ชนบ่าจอมอันรากุมสมโตชนุควาติดบ่าแต่สมัยตะกี้ยังมันริกาจูนดอลูกสนองการรองไงคืออาจอยเตยด้วยบ่าบ่าคืออาจอยนี่เท่ประเมติบ่า
บ้องยมเนี่ยพ่อเมียนบ้องยมเมียนสะทอดนะหรือดองเพลสาธิณะบ้องยมเนี่ยพ่อเมียนมาเสียจะยมลงลงยังบ้องบ้องใส่ยมพระอาบ้านนะบ้องบ้องเมียนสัตว์มาห้ามยมกัดเลยดอกเมียนไปเชื่อไปไม่ยมอืมใช่เป็นเยตุกอะไรเอาได้ไม่ปุ๊บอ๋อเนี่ยมาที่ไซก็มาไปสอบแล้วที่ไซยังอยู่อ๋อบางทางฐานะแล้วทางสอบเสียให้มาเตปูก็ยอหึงชวนถึงที่นี่ค่ะแล้วที่ไซสมตรงตื้อจะกระโดดเจอกูมวยเต้นจังก็ก็ปีมุนมาก็ยีดีซานังดักเตอร์นังก็อัดเป็นปัญญาอีกครั้งเลยนะมันเชื่อได้ยังไงจะไล่อะไรแล้วมันยังตาบุ๋มตาเลยสมโตสตักนี่ไอ้เลยนะคุณนะสตักกูว่าใช่เลยก็เลยกดจำตัวกดบ้องบ้องบ้องยีเป็ดปูเอ้ปูกดใส่กล่องเบอร์มันอ่ะจะมีสู้กดตาบุ๋มกดนะมาแล้วเจ้าปู่แล้วเจ้าหนุ่มว่าไงแล้วปู่เอาที่ไอ้ใหญ่ไอ้ต้องฟังหน้าเลยตามมือมือเอาเต้ปู่อย่าบานมือมีบานมือก็อะไรขโมยจะตัวสกอร์ปีปัญหาเด็กตัวแล้วตัวสกอร์จะสมโตปู่เออตัวสกอร์แค่เบอร์เอาอย่างนั้นยังจะเจ้าได้บอมีเจ้าที่หัวใครบอมจังแบบบอมจังถึงมีแบบก็เนี่ยทีมใหญ่เอาทีมมันจะได้เอาอะไรอ่ะเฮียยังไงแล้วปูแล้วไอ้อะไรมันต้องทาปูกันไอ้อะไรเราจับนั่งปูอะไรปูสมรู้จับนั่งปูเจสไรปูเจสไรปูปิดสมตรงสมตรงแล้วสมตรงปิดเจสไรมาต้องปิดนั่งไหนใช่แล้วปูสมรู้สมตรงปูสมตรงปูอะไรจับปูนะปูปูปูจับเตนตั้งไว้ไอ้ผมพาปูนั่งปูเราจะรีบมาเลือกเราโปดนั่นเซยมันก็มวยอะไรมันไปเพิ่นจังเตคือมีฮอดมวยนะมาปีนดอกมันนะខ្ញុំបំណងអរទេមិនខ្ញុំស្រាប់ហើយខ្ញុំលឺលឺនិយាយមិនខុសទៅខ្ញុំប្រាច់ចិត្តតែខ្ញុំអត់ទៅដល់ខ្ញុំសុកចិត្តឲ្យស្អត់ដល់អរិយមកចង់បន្តដូចតែពីបាត់មិនដល់ឥឡូវចឹងអត់អត់ឯងពួរទៅចាប់អស់ហ្នឹងអូឥឡូវទៅទួលកំហោចង់ចង់សំទុះហ្នឹងតាអូឡាយឲ្យគាត់លឺចម្លែងបងបាទបាទបាទឡាយគាត់ឲ្យតាបងវត្តដើមមើលកានខ្ញុំឯងខ្ញុំនៅអង្គភាព TNM បងបាទបាទចាំប្រាប់គាត់ផងខ្ញុំប្រាប់គាត់ឲ្យដឹងផងនៅអង្គភាព TNMបាទថតបងថតថតថតអីបងអើយខ្ញុំដកកាមេរ៉ានេះមកថតខ្ញុំបាទមកថតខ្ញុំចុះនេះខ្ញុំឲ្យថតខ្ញុំខ្ញុំធ្វើមិនខ្ចឹងបាទនេះជាការងារព្រោះខ្ញុំកំពុងតែចុះផ្ដិតទស្សនភាពបាទឯងក៏លើអត់សុំទោសឲ្យលើចម្លែងក្នុងកន្លែងអស់គ្នាគេភាសាទៀតឲ្យលើទាំងអស់គ្នាលើតែតែអត់ទេខ្ញុំទៅសេគេពូអធិស្ឋានពូឲ្យសុំទោសពូឲ្យលើកដៃតិចទៅសុំទោសគាត់ទៅពូខ្ញុំសុំទោសលើកដៃប៉ណ្ណឹងវាខុសអីអូនណាអត់ពូខ្ញុំនិយាយតែអូនឯងមានម៉ែណាអូនណាអរគុណច្រើនណាស់បងឯងដែលយល់អំពីសម្បត្តិបាទអរគុណខ្ញុំក៏មិនចាប់ទុកចាប់ពីអីដែរណាចាប់ចាំទូអូកណាទេបើតែធ្វើមកឲ្យស្គាល់ផលស្គាល់អីបាទបានអរគុណអូបាទអូដឹងស្ទុះមកវិញរត់ធ្វើអីខ្ញុំឯងប្រិមិត្តបាទអឺអត់សិលធម៌បាទដឹងណាគេអត់សិលធម៌យ៉ាងណាគេដើរមកស្ទុះអវ័យគេបាទ
บ่าเมื่อเสียนาไว้จะไอ้บ่าปลาสุนทรีย์ดอกก้อยด้านไหนพ่อเมียนบ่าโอ้ดอกก้อยไปหมดบ่าโอ้บ่าไปหมดตัวเต็มที่ชนบ่าชีสระจุนสิจำเนิบตั้งอ้าบ่าไอ้เหม่งขอล้านน้องเมาบวนไปอำเขืองไอ้บ่าบ่าปรมาตุเตนิชนอันนี้คือชีบ่าไอกาอันบอสฉบับระบอกำลังสมาธิเกจึงบ่าบ่ากำลังสมาธิเกจึงแต่กำลังจำรอพอสนองกาทานก็ว่าดีจีนุ่มปิ้งบ่าไฮลิงเมาส์เสร็จเฮ้ยดอกก็ปรมาตุบ่าบ่าทอรุกยงมาช้ำพ่อมองบ่านั่งไอทอช้ำพ่อมองบ่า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 อกนอกนบ่าโอ้มาเผออังกฤษมาทอดถูกทีเออตายป่ะเออนี่บ่าปริมาได้บ่านี่ปริมาตัวแทนจะชนดังไปสัตว์ระบาดในสามพวงมีนั่นคือบ้านตรมแต่ชีกันเจาะมวยได้ชะลอบันจังบ่าชวนไปมาตุเตียนชนในบ้านตัวสนะให้ชอบ้านแต่ทเวการตรมการไล่บ่าชอในเลือดองพลอยซาที่ระนาดได้ปนนอบ่าคืออมินสัจโจตุขนงเตียเกระบอไอกระชนเด้บ่าคือกลายรวัตคือระบอกลายซาที่ระนาดบ่าเลงมอลิงจังจะอัลมุกจะอัลมุกเตอร์อาเจอาท้าวสมาตะเกจนี่ให้ท้าวเนี่ยท้าวบ่เมียนท้าไล่แม่ไอเปย์บ่านี่เธอไม่บ่าไปมาตุเตียนชนให้ยมเมนลายเปย์แต่ก็มาชลัวคณีมณฑบงนะประมาตุเตนที่ชนบานเบอร์การลายยมทางปีดาวมรุดดอชอปคือยมลายทางปีบ่ากำลังสมาธิเกยยังบางประตบัดก้าบ่าบางประตบัดก้าประชุมชั่วให้ยมลายนั่นคือดักมาใช้ดักมาใช้นั่นคือโหลดจึงลบโหลดไอ้บางประมาตุเตนที่ชนบ่าดอกก็ปริมาตุเนี่ยคุณยุนบ้าไปมัดคือยุนลายลบเทปริมาตุเทนิชนอันนี้คือชีบ้าปอมเมียนมวยดับใบจะใช่ไหมจะปริมาตุเซียไปแต่โอ้นี่กอดบานดังกอดบานลือพ่องบ้าขณะดักงอมบานลือให้น้องบอมโอ้ไปชีบรวดยังพ่องแล้วกำลังสมาธิเกยยังประชุนมาโตเตอร์ปีเครื่องบ้าปริมาตุเทนิชนให้จมูกน้องยุนมาเครื่องดับใบจะพักไปไหนในสนองกาธานก็บารีจมูกเป่งพนักจะจ่อพลอยโกบ้าปริมาตุเทนิชนบ่าบ่าเลยโอ้รถยนต์ไหนเนี่ยบ่าโอ้นี่รถยนต์โอ้ชิมาเบาะเบาะมามาลองทีบ่าไปมาโอ้บ่าให้กดบัตรได้ยังไงมาบองใส่ไหมเนี่ยบ่าสตูมาเอาไหมเนี่ยบ่าไปมาตู้เจ้าหนี้ชนบ้าปริมาตรอัตบัตได้ปริมาตรตุเตนิชนสมาธิเกิดกฎคือกฎมีจัตทว่าคือกฎสมถมได้บ้าโยกโยลเชื่อสายบ้าตรามากฎสมโตดอลสมาธิเกิดยืนดังอาคเนียดังปงได้อานบอดฉบับจราจรบ้าคือควรจะสมกฎสมโตได้บ้าให้ประชาเปลืองนู้นก็หลายการไทยแดงดองเตอร์ทำไมเงยชลุกนี่มวยสมาธิเกิดมาชมงมบ้าเออบ้าบ้าชลุกนี่มวยสมาธิเกิดมาชมไหมงมอ่ะนี่มาตังเนี่ยพ่อมีเรื่องที่กระปงในทัวร์การไลฟ์ดัดตัดเพียบเอาไปมาตุเตนิชนบานตุสนาบ่าแล้วไปเจาะไปมาตุเตนิชนบ่าเหืองเวียมันไอ้บ่าไปมาเนี่ยพ่อมีนตามบ่าช่างไอ้คือมีนกาเจดีลบ่าปีบองพ่อองค์ปีจิบรอดคลาบ่าได้กอดมันยุลปีนั่งคือกอดเจมันเลยเนี่ยพ่อมีนแต่เจตับซับซ้ายเจตับซ้ายบ่าทุกเมื่อบ่ากางเงียแต่ปนนั้นบาตุนิตีเจเนปอมิ้นแต่ปนังดำใบอ้อยไพรมัดตุเตนิชนบานตุสนาคือแต่ปนังบ่าบาไพรมัดอะไรส่วนเจ็บน้องบาไพรมัดกำลังสมาติกในอธิการฐานรวมอยู่มวยสหการอยู่มวยนั่งสมาติกในการยาลายราชอรวมอยู่มวยนั่งบาในสนองการฐานกับกองทัพบาประจุนมาโตปีเครื่องบาเปียปอนนั่งกัดในเลือกกับรัชเชียร์คอลแต่ประจุนอยู่มวยนั่งรถยนต์บาแต่ประจุนในสนองการไพรมัดตุเตนิชนบาคือแต่ประจุนในสนองการบ่าจูนเดสนองกายไปหมดบ่า
รถยนต์ให้นั่งมอเตอร์นั่งไปจูนเดสนองกายบ่ะบ่ะให้สมาร์ทเกจยืงก็ไปเจ้ามาดองเทียท่าสมาร์ทเกจยืงคืออันวัดชอบบับตามปีมองดับมวยระหดดอลมองปีหนึ่งสามสิบนาทียุบบ่ะน้ำใบอันวัดชอบบับรถประตังชอบบับกีฬาชอบเพลย์โก้หนิบ่ะไพร์มัดอ่ะคนรอการทำนานรอการสายตัวบ่ะอังกฤษพอเหมือนทีนอเมริกชมขณะนี้ยมบาดพาเนต